Yeah, I can share some things. I really love what Anna was sharing today. It was really good for all of us. ผมชอบสิ่งที่แอนนาปล่อยในเช้าวันนี้ผมเชื่อว่าเป็นสิ่งดีสำหรับเราทั้งหลายทุกคนจริงๆ And what I love is there's two different things happening all at the same time, right? ผมเห็นถึงสองสิ่งที่แตกต่างกันแต่เกิดขึ้นไปพร้อมๆกันในเวลานี้ There's two temples happening at the same time. สิ่งที่เกิดขึ้นในเวลานี้คือมันมีการสร้างวิหารหลังที่3แต่เป็นการสร้างวิหารหลังที่3แบบ2หลังในเวลาเดียวกัน Temple? Are you there, Pastor O? Still here, but Wi-Fi maybe is not here. Oh. can you understand now? Can you hear me? One more time. I didn't hear you say. No, there's two different temples happening. God's building, doing two different temples at the same time. Okay, อยากจะบอกว่าฤดูกาลนี้เป็นฤดูกาลที่มันมีการสร้างวิหารหลังที่3ไป2หลังแต่มันเป็นวิหารหลังที่3 2หลังแต่สร้างไปพร้อมๆกันในฤดูกาลนี้ And so for many years, you know, I was learning about I am the temple of God and the glory of God lives inside of me, right? And that's the revelation that God was pouring out and pouring out and pouring out. เมื่อก่อนใช่ผมได้เข้าใจถึงคําที่พระเจ้าบอกว่าเราคือวิหารของพระเจ้า But right now he's also pouring out revelation at the same time he's building the third temple. Right now นี้พระเจ้าก็ในการเปิดเผยแสดงเรื่องพระวิหารของพระเจ้ามากขึ้นและตอนนี้พระองค์กำลังสร้างวิหารหลังที่3จริงๆ And the third temple is the spiritual temple of God. และวิหารหลังที่3คือวิหารฝ่ายวิญญาณจากพระเจ้า And so right now even in Jerusalem they're talking about building the third temple, man building the temple. They don't understand, they don't have revelation that has nothing to do with what God's doing. และในขณะเดียวกันในเวลาที่อาณาจักรของพระเจ้าครับในครอบครัวของเรากำลังสร้างวิหารหลังที่3ขึ้นร่วมกับพระเจ้านั้นที่ประเทศอิสราเอลเขาก็มีการสร้างวิหารหลังที่3กันแต่มาจากอิฐดินปูนทรายซีเมนต์อะไรก็แล้วแต่ที่มันก่อร่างมาเป็นตัวตึกอาคาร The third temple is not a man-made temple made by man's hands วิหารหลังที่3นั้นไม่ได้ถูกสร้างขึ้นด้วยน้ำมือของมนุษย์แต่โดยพระวิญญาณของพระเจ้า The third temple is a spiritual temple that he's building to hold his glory corporately in his family of God มันเป็นวิหารฝ่ายวิญญาณที่พระเจ้าบอกว่าพระองค์จะเทพระสิริของพระองค์เติมเต็มในนั้นด้วยSo we are all personally the temple of God and hold the glory of God, and Jesus is under our feet personally. เพราะฉะนั้นเราทั้งหลายแต่ละคนนั้นเราทั้งหลายต่างเป็นวิหารของพระเจ้าด้วยกัน But then, as he builds the temple, as the apostle, prophet, revelation is the foundation, Jesus is the cornerstone with all the other gifts fitted together. That's Ephesians 2, right after Ephesians 1, Ephesians 2. นั่นคือต่อจากที่คุณอนาพูดในเอเฟซัสบทที่1เมื่อกี้สิ่งที่พูดถึงการสร้างวิหารฝ่ายวิญญาณหลังที่3นี้คือเอเฟซัสบทที่2พอดีที่บอกว่ารากฐานนั้นคือบรรดาอัครทูตและบรรดาผู้เผยพระชนะพระเยซูคริสต์เป็นศิลาหัวมุมและของประธานอื่นๆเป็นศิลาแต่ละก้อนที่ต่อเรียงกันขึ้นไป He's also building a corporate temple to hold his corporate glory in our family นี่เป็นพระวิหารหลังที่3ที่พระเจ้ากำลังจะสร้างให้ใหญ่ขึ้นเพื่อพระสิริของพระเจ้าที่มากขึ้นเพราะเราแต่ละคนที่เป็นวิหารของพระเจ้าเราก็มีพระสิริของพระเจ้าในเราแต่เมื่อทุกส่วนได้มารวมตัวกันเป็นวิหารหลังใหญ่พระสิริจะหนาแน่นและเข้มข้นอย่างมากขึ้น And as we learn to work together and honor one another's gifts and honor each other and move by the Holy Spirit as one เมื่อเราเรียนรู้ที่จะเคลื่อนไปด้วยกันเป็นกายเดียวกันเป็นวิหารหลังเดียวกันเป็นหนึ่งเดียวกัน We become the body of Christ knitted together one spirit one Lord one baptism in unity of the spirit มันจะเป็นความสมบูรณ์แบบในพระกายของพระเยซูคือจริงๆกายเดียวมาเต็มสมาเดียวความเชื่อเดียวพระเจ้าองค์เดียวกัน and then the enemy is under Jesus's feet in whole regions whole areas as we move together as family not just over our personal life that is trueAnd that's what I love what Anna's releasing right now is that in your personal life, we have to all understand Jesus is under our feet personally. And we walk and rest personally, each person. We have to have that revelation. And I'm going to say that it's a great revelation from Anna that I feel like I love this very much, that we are a part of the body of Jesus Christ, who is the right hand of the Lord. And the Lord has given the truth of the Lord to be under the body of Jesus Christ.เราเป็นส่วนเราเป็นส่วนหนึ่งของพระกายของพระองค์เราอยู่เหนือกว่าวิญญาณเหล่านั้นในโลกนี้ And then as we humble ourselves และเมื่อเราถ่อมใจลงต่อกันและกัน laying down our everything we want as we die to ourselves and humble ourselves เมื่อเราวางชีวิตของเราลงเพื่อพระเจ้าเท่านั้นมันคือตายต่อในหนังตัวเองตายต่อวิญญาณของโลกนี้ทั้งหมด
And we just give everything we have for what God wants to do, and we lay down all of what we want to do. และเมื่อเราถวายทุกสิ่งทุกอย่างเพื่อให้พระเจ้าทรงทำแต่เพียงผู้เดียวโดยที่เราไม่ได้ใช้ความปรารถนาของตัวเราเองในการทำ Then we come together as one family. นั่นแหละคือการได้เป็นหนึ่งเดียวกันในครอบครัวแห่งอาณาจักรพระเจ้าจริง Holding a corporate glory. ที่จะรองรับพระสิริที่ยิ่งใหญ่มากขึ้นกว่าเดิม That then puts the enemy under the feet in whole regions.นั่นแหละจากของพระเจ้าวิญญาณของพระเจ้าที่ถูกสร้างขึ้นนั้นท้ายที่สุดแล้วศัตรูนั่นแหละที่ต้องอยู่ใต้แทบพระบาทของพระเยซูคริสต์แต่เพียงผู้เดียวและไม่มีชัยเหนือพระกายของพระองค์ไม่มีชัยต่อวิหารของพระองค์ So we then become the body of Christ with him being the head and we are the body พระองค์เป็นศีรษะเราเป็นพระกาย And then the devil is under that feet too และศัตรูยอมท้ายที่สุดแล้วจะต้องถูกกำราบอยู่ใต้แทบพระบาทของพระองค์And right now he's building the third temple, which means right now he's releasing the revelation for this right now in this season that hasn't been here before. และตอนนี้พระเจ้ากำลังสร้างวิหารหลังที่สามขึ้นมาเมื่อพระองค์วางแผนและเริ่มต้นที่จะสร้างพระองค์จะเทการเปิดเผยสำแดงลงมาและพร้อมกับการปลดปล่อยฤทธิ์เดชที่ทำให้สิ่งนั้นมันเกิดขึ้นด้วย How do we come together in unity and all build the temple of God together?และตอนนี้พระเจ้ากำลังเทการเปิดเผยสำแดงมาถึงพวกเราทั้งหลายทุกคนว่าเราจะเป็นหนึ่งเดียวกันได้ยังไง All in family in unity around what God's doing ทั้งครอบครัวเลยนะสำหรับการเป็นหนึ่งเดียวกันในอาณาจักรพระเจ้าในวิหารหลังเดียวกันเอง And He's releasing that revelation right now on earth พระเจ้ากำลังเปิดเผยสำแดงเรื่องนี้แก่เราทั้งหลายทุกคนไม่ใช่แก่เราที่อยู่ที่นี่ด้วยแต่ไปทั่วทุกมุมโลกด้วย So I honor what Anna released today เรารู้สึกโออยากจะบอกว่าขอให้เกียรติมากๆสำหรับคุณแอนนาที่ได้ปลดปล่อยถ้อยคำของพระเจ้าในเช้าวันนี้ Everybody has to have a personal revelation of who you are in Christ that you're a son and daughter of God and the enemy is under your feet ทุกคนต่างได้รับการเปิดเผยสำแดงจากพระเจ้าร่วมกันว่าเราเป็นวิหารของพระเจ้าพระสิริของพระองค์อยู่กับเราและเรารวมตัวกันเป็นพระกายของพระองค์พระเยซูคริสต์เป็นศีรษะแล้วมารซาตานจะสยบอยู่ใต้แทบเท้าของพระเยซูคริสต์ใต้พระกายของพระเยซูคริสต์โดยมีพระองค์เป็นศีรษะนี่แหละ And that it is finishedIt's already done. We've won. และอย่างที่ได้พูดกันในวันนี้ใช่มันสำเร็จแล้วมันจบแล้ว So if we've won, then we can rest in that we've already won. ถ้าเราชนะแล้วคุณจะพยายามดิ้นรนด้วยกำลังคุณอีกต่อไปทำไมในเมื่อเราชนะแล้วเราก็เข้าอยู่ในชัยชนะของพระองค์และพักสงบในพระองค์ได้แล้ว And now we just rest in Him, follow His Spirit. ตามพระวิญญาณของพระองค์พักสงบในพระองค์แต่เพียงผู้เดียว And whenever we come up with trouble or tribulation.และเมื่อเราเผชิญความทุกข์ยากลำบากที่เกิดขึ้นในช่วงนี้ We just humble ourselves เราแค่ถ่อมใจลงกับพระเจ้า In that moment ณเวลานั้นๆ And receive grace และรับพระคุณอันไม่จำกัดของพระเจ้า Which is what she's talking about the empowering presence of God to do what you were created to do อย่างที่คุณอนันต์ได้แบ่งปันในวันนี้เลยพระคุณของพระเจ้ามันไม่ใช่แค่คำว่าพระคุณอย่างเดียวแต่มันหมายถึงสิ่งที่พระเจ้าประทานให้และมันมีฤทธิ์เดชในคุณที่จะสามารถไปต่อกับพระเจ้าได้และแต่ไม่ด้วยกำลังและฤทธิ์เดชของพระเจ้า So we are the army of God and we are in a spiritual battle เราเป็นกองทัพของพระเจ้าเราเป็นกองทัพฝ่ายวิญญาณ And we've already won และในพระเจ้านั้นเราชนะเรียบร้อยแล้ว But now we have to walk it out day by day with God และพระองค์ก็บอกให้เราเดินกับพระองค์วันต่อวันด้วย And just humble ourselves dailyทำใจลงกับพระเจ้าวันต่อวันจริง and receive the grace we need each day และรับพระคุณที่มาจากพระเจ้าในแต่ละวันในทุกๆวัน which is the empowering presence of God to do what we were created to do ซึ่งพระคุณของพระเจ้านั้นคือการเจิมเราด้วยฤทธิ์เดชพระสิริการทรงสถิตกับพระเจ้าที่จะสามารถทำให้เราขับเคลื่อนไปกับพระองค์ได้ในทุกๆวัน so we win the battle not by our own strength our own ability our ownEffort. เพราะงั้นเราเผชิญสงครามได้โดยที่เราไม่พึ่งพากำลังความคิดของเราเอง We fully win the battle by dying to ourselves and resting in Him. แต่เรามีชัยชนะต่อสงครามฝ่ายวิญญาณนั้นโดยการที่ตายต่อเนื้อหนังตายต่อวิญญาณของโลกนี้และพักสงบในพระองค์เข้ามีส่วนร่วมในชัยชนะที่พระองค์ทำสำเร็จแล้ว And then He releases the grace we need each day to do what we were created to do to win the battle, but it's already won. ในพระองค์นั้นมีชัยชนะเสร็จเรียบร้อยแล้วต่อทุกสิ่งทุกอย่างและในแต่ละวันที่เราดำเนินชีวิตนั้นเราแค่รับพระคุณที่มาจากพระเจ้าพระคุณที่เสริมกำลังเรี่ยงแรงเราด้วยการทรงสถิตฤทธิ์เดชพระสิริของพระเจ้าในการทำสิ่งต่างๆได้ So I love it was Larry Dandridge just said the storm came but the children of God that were on Mount Zion were not moved by the storm
ชอบสิ่งที่แลรี่แดนริดเคยปลดปล่อยนะว่าพายุมาแล้วก็พัดกระหน่ำแล้วแต่ลูกของพระเจ้าที่แท้จริงนั้นยืนอยู่บนภูเขาซิโยนและเขาจะไม่หวั่นไหว Because they know who they are เพราะลูกของพระเจ้าเหล่านั้นรู้ว่าตัวตนของเขาเป็นใครในพระเจ้า And they know who their daddy is และเขารู้ว่าพระบิดาของเขาเป็นใคร And they know that whatever comesIn that moment, their daddy's going to release fresh revelation, fresh grace in that moment that's going to release what's needed now to get through whatever's happening. และลูกของพระเจ้าทุกคนต่างรู้และตระหนักเสมอว่าเมื่อพายุลูกใหม่เข้ามาเขาจะรู้ว่าพระเจ้าจะเทคำตอบและการเปิดเผยแสดงในการทำลายพายุลูกนั้นเสมอในเวลานั้น So we have such a good daddy. เพราะงั้นเรามีพระบิดาที่ทรงแสนดีมากๆ And even me talked about creation today. I love what he was talking about creation.แล้วก็ภาพที่พี่บี้เห็นในวันนี้ผมชอบภาพที่เขาพูดถึงซีนในปฐมกาลการทรงสร้างของพระเจ้าเนี่ย And then Anna comes with this message about knowing who you are, the sons and daughters of who you are. และแอนนาก็มาปลดปล่อยถ้อยคำของพระเจ้าในฐานะที่เราเป็นลูกของพระเจ้าลูกของพระเจ้าผู้สร้างสรรพสิ่งทั้งปวงให้รู้ว่าท่านทั้งหลายเป็นใครในพระเจ้า Romans 8:19 All of creation is waiting for the sons and daughters of God to know who they are. เมื่อเชื่อมต่อสิ่งที่เป็นการเผยแล้วก็การสอนในวันนี้ด้วยกันมันก็คือโรมบทที่8ข้อ28นั่นเองสรรพสิ่งทั้งปวงกำลังเฝ้ารอคอยที่ลูกของพระเจ้าจะรู้ว่าตัวตนของพวกเขานั้นเป็นใคร When we really know who we are เมื่อเรารู้ว่าตัวตนของเราเป็นใครในพระเจ้า And we really know who our daddy is และเมื่อเรารู้ว่าพระบิดาของเราทรงเป็นผู้ใด Then we can rest in that and just walk in it เพราะฉะนั้นเมื่อเรารู้แล้วพักสงบในพระองค์ซะและเคลื่อนไปกับพระองค์So the army of God that God is raising up right now has a different spirit in them. กองทัพของพระเจ้าที่พระเจ้ากำลังสร้างมาในเวลานี้คือผู้ที่มีวิญญาณแตกต่างจากวิญญาณอื่นในโลกนี้ It's Joshua and Caleb generation. มันเหมือนกับวิญญาณที่อยู่ในโยชัวและคาเลบ They see the promised land. They see their inheritance. There it is. I got it. It's mine. โยชัวคาเลบเห็นดินแดนพระสัญญาแล้วและรู้ถึงพระสัญญาพระเจ้าเลยเฮ้ยดินแดนเนี้ยน้ำนมน้ำพึ่งไหลบริบูรณ์เนี่ยของฉันพระเจ้าให้ฉัน The giants in the land ส่วนยักษ์ที่ didn't scare Joshua and Caleb The giants in the land did not scare Joshua and Caleb ยักษ์ที่อยู่ในแผ่นดินนั้นไม่ได้ทำให้โยชัวหรือว่าคาเลบกลัวเลย Everybody else was scared คนอื่นต่างกลัว But Joshua and Caleb knew who they were and they knew who their God was แต่โยชัวและคาเลบรู้ว่าตัวเขาเป็นใครและพระเจ้าที่เขาติดตามนั้นเป็นผู้ใดAnd so when they had to take the first city, Jericho, they had a problem. They have to take the city, but they don't know what to do. และตอนที่เขากำลังลุยสงครามเพื่อจะเอาดินแดนพระสัญญาที่พระเจ้าสัญญาให้เขาเป็นของเขานั้นสงครามแรกคือเมืองเยริโคซึ่งพอไปถึงเมืองนั้นปั๊บเขาก็ไม่รู้ว่าจะต้องทำยังไง But their own declarations, their own thoughts, their own strategies, all the things they know from the past isn't going to work to take Jericho. แต่เขาไม่ได้ใช้ความคิดประสบการณ์ของเขาในการทำสงครามนั้นใช้กับเมืองเยริโคเลย They had to humble themselves เขาถ่อมใจลงกับพระเจ้าแทน They had to humble themselves in the moment เขาแค่ถ่อมใจลงกับพระเจ้าณวินาทีนั้น And receive grace แล้วก็รับพระคุณที่มาจากพระเจ้า The empowering presence of God to do what they were created to do พระคุณคืออะไรครับพระคุณคือสิ่งที่เสริมกำลังคุณด้วยฤทธิ์เดชการเจิมพระสิริการทรงสถิตเพื่อให้คุณสามารถทำตามสิ่งนั้นที่พระเจ้าทรงตรัสกับคุณได้ And it came by saying God what do we do แล้วพระคุณของพระเจ้าเทลงมาผ่านการที่โยชัวและคาเลบพูดว่าพระเจ้าข้าพระองค์จะต้องทำยังไงดี I humble myself right now เราขอยอมถ่อมใจกับพระองค์ในเวลานี้ And God came with revelation และจากนั้นพระเจ้าก็เทการเปิดเผยแสดงมา follow my spirit follow what I tell you to doตามพระวิญญาณของพระองค์ในสิ่งที่พระองค์บอกให้เขาทำ And they followed what God said แล้วก็ทำตามที่พระเจ้าบอกเลย And power came และฤทธิ์เดชของพระเจ้าก็มายืนยัน And took down the walls of the city กำแพงก็พังทลายลง And so this journey with God เพราะฉะนั้นการเดินทางกับพระเจ้านะ is we know it's finished already เรารู้ว่าในพระเยซูคริสต์ในพระเจ้านั้นมันสำเร็จแล้วพระองค์ทรงมีชัยต่อทุกสิ่งอย่างเรียบร้อยแล้วGod's done it all already and we've already won. พระองค์ทรงทำสำเร็จแล้วพระองค์ทรงชัยแล้ว So we have to rest in that. เพราะงั้นพักสงบในพระเจ้าได้ And then just humble ourselves daily. และถ่อมใจลงกับพระเจ้าวันต่อวันทุกๆวัน To receive the grace, the empowering presence of God to each day to go step by step with him. เพื่อรับพระคุณที่มาจากพระเจ้าพระคุณที่
คอยเสริมกำลังเรี่ยวแรงเราด้วยพระสิริการทรงสถิตเพื่อเราสามารถทำตามสิ่งที่พระเจ้าบอกได้ And I believe that's the revelation he's teaching us all right now และผมเชื่อว่านี่คือการเปิดเผยสำแดงที่พระเจ้าบอกกับเราทั้งหลายทุกคน is how to just trust God today and not worry about tomorrow next week next วางใจพระเจ้าในวันนี้วางใจพระเจ้าวันต่อวันและไม่ต้องกังวลกังวายถึงวันพรุ่งนี้สัปดาห์หน้า and just rest and believe that you're going to have the revelation the moment you need it และวางใจในพระเจ้าว่าเมื่อถึงเวลาที่คุณเผชิญสิ่งไหนก็ตามพระเจ้าจะเทคำตอบและการเปิดเผยสำแดงมาในวินาทีนั้นอย่างทันเวลาแน่นอน and know that he is with us และให้ท่านตระหนักว่าพระองค์ทรงอยู่ในเราและทรงอยู่กับเราเสมอ amen so that's what I have นั่นคือสิ่งที่ผมมีครับอาจารย์หมอ